హాయ్ ఫ్రెండ్స్, నిన్న మాకు కాకినాడలో హాఫ్ సారీ ఈవెంట్ వచ్చేసింది. ఫంక్షన్ హాల్ నేమ్ వచ్చేసి కుసుమ సత్య కన్వెన్షన్స్, ఘాటి ఏరియా. సో ఈ ఫంక్షన్ హాల్కి మేము మార్నింగ్ 7:30కి రీచ్ అయిపోయాము. 7:30కి రీచ్ అయిపోయి డెకరేషన్ అయితే స్టార్ట్ చేసాం, డాల్ డెకరేషన్. సో ఎప్పటిలా కాకుండా ఈసారి అయితే డాల్స్ స్టేజ్ ఫ్రంట్లో పెట్టమన్నారు. సో స్టేజ్ ఫ్రంట్లో డెకరేట్ చేసాము. వీడియో అంతా చూసి డాల్ డెకరేషన్ స్టేజ్ ఫ్రంట్లో ఎలా ఉందో కమెంట్ చేసేయండి.